怡萍，今日仰子無在泳池浸 溫？𠊎阿母講，佢今日想在鹹泳池培養感情，愛𠊎歇睏。 兩公孫感情恁好。 係啊，人講寫畫連盆，寫字連孫。𠊎母盡愛鹹泳池講事，兩儕笑到盡歡喜。 這滿泳池幾大啊咧？ 滿5個月啊！ 恁愛準備紙較蓋妙啊！現時建議紙个時間係細子出世了後个5個月到8個月這站。 請問，𠊎屋个屎朏會用渡細子過來咧？ 較蓋妙係1個月一擺，這個月已經紙了啊！過來係後個月个毋好。 請問在渡過來紙个時，愛隨屋个證件無？ 請你準備兒童健康手冊和健保卡。 請問紙較蓋苗个錢係愛幾多？ 這毋使錢。 恁好！ 時間過了真緊，想著你正轉來个時，也真緊張。明明慣勢啊無？ 慣勢啊！𠊎真合意這个生活步調，家官家婆嘛真照顧𠊎人。勞力阿姨！